ครับพี่น้องครับ หาอุปกรณ์มาให้ยายแดง คั่นส้มผักแป้น คั่นส้มผักกุยช่ายครับพี่น้อง ด้วยการใส่หยวกกล้วยเนาะ ยายแดงเนาะ แม่น แต่ว่าข่อยบ่เคยเฮ็ดจักเทื่อเด้ เออ เอา แต่ว่า ใส่หยวกกล้วย หามาเลย ข่อยสิเฮ็ดให้กิน จ้า จ้า ยำพลอยๆ เนาะ ยำพลอยๆ หวานๆ ส้มผักกุยช่าย ใส่ เอาลอกมึงดู ลอกมึงดู มันสิมีหยวกบ่ เบิ่งวิธีการลอกของเพิ่นก็ได้พี่น้อง ต้นกล้วยบ่อึดบ่อยากดอกพี่น้องเอ้ย บ่อึดบ่อยาก เพิ่นสิมีหยวกบ่ ถ้าเบิ่ง นี่พี่น้องครับ สาธุ ปาด ผักแป้นมางามคักแท้เฒ่าพุ้นน่ะ ปาด ผักแป้นงามอีหลีครับพี่น้องพุ้นน่ะ ของคนงามเนาะ โอ้ย เป็นตาสะออนพุ้นน่ะ คนคั่นก็งามพุ้นน่ะ ปาดโธ่ หยวกกล้วยบ่เฒ่านี่ แม่น ปาด ปาด อ่อนๆ แช่น้ำไว้ก่อน อ่อนๆ นุ่มๆ ครับพี่น้อง กับบักเขือ ปาดแช่น้ำ เอาอันนี้ใหญ่ อันนี้มันออก นี่ เฮาสิคั่นผักแป้นกับใส่หยวกกล้วยกับบักเขือครับพี่น้องครับ แม่นจ้า เฮ็ดได้ขั้นตอนแรก แช่น้ำเกลือซะก่อนแล้วอันนี้ เอาอันหยวกกล้วยกับบักเขือนี่บ่ แม่น สิเอาใหญ่มันออกก่อนนี่ นี่มันมีใหญ่นี่ โอ้ ครับ เฮ็ดได้สิคั่นได้มาหลายแท้ หลังจากแช่น้ำเกลือแล้วแม่นบ่เฒ่า แม่น โอ้ย ผักกุยช่ายมันมางามคักงามแน่เด้อ งามคือข่อยปะ แม่น เจ้าก็ย่องไปแหน่ ก็อย่าว่าแต่ข่อยขี้ร้ายหลาย ไปเทถิ่มบ่ได้เด้ อิหยังก็สู้ยายแดงบ่ได้ดอก บ่ได้ผิดตีเว้าแล้วเว้าดี ปากออกว่าขี้ร้าย ข่อยบ่มีแฮงเฮ็ดแนวกินเด้อข่อย จ้า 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 งามแล้ว งามแล้ว เป็นตาแซ่บบ่ เป็นตาแซ่บ กินเบิดบ้าน เบิดกะละมังนี่พี่น้องครับ แดงบ่เคยคั่นจักเทื่อเด้พี่น้อง ส้มผัก ส้มผักแป้น แม่น แล้วก็คั่นใส่อันจังสิพร้อม หยวกกล้วยกับบักเขือ เห็นแต่ผู้เฒ่าเพิ่นเฮ็ดเนาะ โอเคครับ เดี๋ยวรอปรุงเนาะพี่น้องเนาะ โอ้โห คั่นส้มผักจังได๋ นี่ขั้นตอนต่อมา ล้างน้ำเขียวๆ ออก อู้ จะมาผลมาเหลือแท้เฒ่า สดๆ กินกับตำบักหุ่งนี่ก็ โอ้ สดเท่านั้นครับพี่น้อง เพราะว่าแต่กินกับตำบักหุ่งลวก แล้วก็มากินกับป่นลองมึงแน่ ที่ แม่น หวาน อยากอยู่บ่พี่น้อง อยากเนาะ อยากแล้ว ท่านประธานบ่ ฝีมือยายแดง เขาเจ้าอยากกินนำเบิด เห็นเขาเจ้าเพิ่นเม้นมาว่า เออ นั่นละ ข่อยถิ่มใส่เจ้าก็คือว่ามันตาย มันตัวใส่ประโยชน์ เกลือค่ะ เกลือ เกลือ นี่ อ้าว แล้วก็น้ำตาลค่ะ น้ำตาลพอประมาณ แม่น บ่ใส่ก็บ่ได้ ครับ ก็ พี่ชู เขาคั่ว ใส่จักหน่อยแน่ บ่ใส่มันบ่แซ่บ บ่ได้ใส่หลวงใส่หลายดอก จ้ะ จ้ะ ตามด้วยข้าวจ้า ข้าว พี่น้องครับ โอเค รอบสอง เสร็จแล้วค่ะ เอาใส่อันกะละมังพลาสติกไว้ เพิ่นว่า จ้า มันจังส้ม ดี ก็แซ่บบ่ โอ้ คักบ่พี่น้อง ปาด มาเป็นตากินแท้บาด กด กด กดให้มันแน่น เป็นจังไดจ้า เดี๋ยวให้ท่านประธานซิมบาดนี้ ตาแซ่บบ่ มา มา เดี๋ยวข่อยสิซิมเถาะ เอา ข่อยอยาก ซิม ข่อยอยากกินแล้ว ซิมเลย ซิม เออ ก็แซ่บแล้ว จ้า เอา นี่เพิ่นอยากซิมเนาะ แม่นตัวนี้ หยวกกล้วยแล้วพี่น้อง คั่นฮอดแต่แล้วพี่น้องเอ้ย ก็จะแม่นลาวอยากคัก แซ่บพี่น้องครับ เอาพี่น้องครับ คลิปนี้ก็กับบรรยากาศนี่แหละครับ คั่นส้มผักแป้นพี่น้อง พบกันใหม่คลิปหน้าจ้า สำหรับคลิปนี้สวัสดีค่ะ สวัสดีครับพี่น้องครับ